আমরার যে অবস্থা, ই অবস্থা আপনারা স্বচক্ষে আপনারা ক্যামেরা দিয়া দেখউক্কা। আমরা খুব ভয়াবহর মধ্যে আছি, আমরা সিলেটবাসী। আপনারা আমরারে এই যে মানুষগুলা আছে, এই মানুষগুলারে আপনারা সহযোগিতা করউক্কা, আপনারা এই মানুষগুলারে বাঁচাউক্কা। কারণ আপনারা এই মানুষগুলা বাঁচলে আপনারা যারা নেতা আছইন, নেতাইন্তে ইলেকশন করতা পারবা, এর বাদে নেতা বনতা পারবা। কিন্তু দলমত নির্বিশেষে হকলর গেছে আমি অনুরোধ কররাম, আপনারা আউক্কা, আইয়া এই মানুষগুলার হাল অবস্থা দেখউক্কা, এই মানুষগুলারে খাবার দিয়া আপনারা এই মানুষগুলার প্রাণ রক্ষা করউক্কা। এছাড়া আমি আর কিতা কইতাম আপনারার গেছে, আমি এই অনুরোধও আপনারার গেছে রাখরাম। এর বাদে আমার আত্মীয় স্বজন যারা আছে, তারার লগে কুনু যোগাযোগ করতাম পাররাম না এখন পর্যন্ত। অনেক জাগাত আছে নেটওয়ার্কেরও সমস্যা আছে, এর বাদে কারেন্ট নাই, মোবাইলর চার্জ নাই, যার কারণে যোগাযোগ পর্যন্ত আমরার বিচ্ছিন্ন। তারার তো কষ্টর তো তারা সীমা ছাড়া কষ্টর মাঝে। আপনারা মানে সরজমিনে গিয়া আপনারা দেখউক্কা গিয়া, দেখিয়া আপনারা সাহায্য সহযোগিতা আপনারা আতে আপনারা নিজে আইয়া করউক্কা। আপনারা ফটোগ্রাফ করতা আমরা সুযোগ করি দিমুনে, এই মানুষগুলারে আপনারা ফটোগ্রাফ করিয়া তুলিয়া ধরউক্কা, তুলিয়া ধরিয়া দেখাউক্কা দেশবাসীরে, ওয়ার্ল্ডবাসীরে এই মানুষগুলা কোন অবস্থায়। আমি বিশেষভাবে কইরাম, আমার বৃহত্তর সিলেট, আমার বৃহত্তর সিলেট জেলাটা 80 ভাগ পানির তলে আছে, যার কারণে আমি হকলর গেছে আমি দলমত নির্বিশেষে হকলর গেছে আমি বিনীত অনুরোধভাবে কইরাম যে আপনারা আইয়া এই মানুষগুলারে আপনারা উদ্ধার করউক্কা, এই মানুষগুলারে সাহায্য করউক্কা, এই মানুষগুলারে খানি খুরাকি দিয়া এরার প্রাণ বাঁচাউক্কা। মানুষ বাঁচলে আপনারা ইলেকশন পাইবা, এরপরে আপনারা নেতা অইতা পারবা। আপনারা মানে আপনারার আমি বর্তমান অবস্থায় ই পরিস্থিতি আমি রাউন্ড দিছি, যতটুক পর্যন্ত যাইতাম পারছি অতটুক পর্যন্ত আমি রাউন্ড দিছি। রাউন্ড দিয়া আমি দেখছি যে বন্যার পরিস্থিতি। এখন আপনারাও যদি এই বন্যাগুলার পরিস্থিতি দেখেন না নি, অবশ্য আপনারার হৃদয় গলবো, মানুষের প্রতি মায়া আইবো। অনেক মানুষ আছইন, তারা স্বইচ্ছে আইয়া ত্রাণ বিতরণ কররা। আপনারা যারা রইছইন, যারা দেওয়ার মতো আল্লায় তৌফিক দিছে, তারা আউক্কা, আইয়া আপনারা ত্রাণ বিতরণ করউক্কা।